알람 TV 알려줄 거야? 알림이? 그럼 난 더 배울 거야. 배움이 크로스! 배움. 배움. 오늘은 이렇게 공주처럼 불렀다. 배움아. 아, 왜? 오늘 휴가 갔다 왔어? 휴가 똑당해 휴가만 똑당해. 배움아. 너무 똑당해. 누가 우리가 나를 그래서 내가 준비했어, 배움아. 짜자자자. 여기는 아쿠아월. 배움아, 우리 아. 왜냐면 여름에는 바다에도 다니고 그러는데 우리 겨울에 바다 갈 수 있어? 너무 겨울에 추워. 못 갔지. 너무 추워도 보기만 할 뿐. 그리고 겨울에도 가을에도 여름에도 봄에도 못 갈 수도 있잖아, 항상 바쁘면. 그래서 우리가 이렇게 바닷속 물고기들 또 바닷속 동물들 만들어 보는 거 어때? 좋아, 완전 좋아. 우리가 만드는데 이게 물에 잘 뜬대. 그러니까 일단은 우리가 진짜? 뭐든 한번 만들어 보죠. 대박, 난 핑크. 색깔이 너무 예쁘다. 그렇지. 그러면 우리 요거를 만들어 보자. 어? 해가지고. 와, 느낌도 완전 좋은데? 좋지. 응. 나는 이걸로 그럼 여기 또 몰드가 있잖아, 오, 배우마. 좋아. 이렇게 응. 넣어도 돼. 응. 넣어도 돼? 어. 넣어봐. 응. 아, 이렇게 도왔다. 몰드에다가. 아, 그러면은 우리 물고기들이 나오는 거야? 음. 오, 대박. 우와. 이게 뭐야, 근데? 이게 뭐야? 보고. 대박, 보고네. 나 보고 눈 만들어야지. 좋았어, 난 핑크 꽃게 도전. 도전. 핑크 꽃게 도전. 도전. 귀여워. 나는 눈. 응. 보고에 눈 달아야지, 눈. 띠리리리리 띠리리리리. 이거 뺄 때도 어렵지 않게 그치? 뒤에서 좋지. 꼭! 되게 하면은 바로 우와. 갈색. 꽃게 완성. 꽃게. 배우마, 어떻게 너무 이쁘지? 핑크 꽃게. 핑크하니. 자. 아, 요걸로 자르면 되는구나. 그다음 이렇게. 나는 나는 돌고래 만들어야지. 돌고래 만들어야지. 돌고래 좋았어, 만들어야지. 좋았어. 와, 이렇게 하니까 되게 재밌고 좋다. 내가 진짜 되게 멋진 조각가가 된 것 같아. 자, 쓱쓱. 딱딱. 이번엔 뭔데 이번에는? 나는 이번엔 응. 아주 멋진 어. 바다의 바다의 왕자? 돌고래 만들어야지. 와, 대박. 기대된다. 파란 돌고래. 야, 배우마, 어. 이 고래가 이렇게 완성되니까 나 바다에 온 것 같아. 빨리 떠나자. 짠! 야야야야 바다로. 정말 우리는 환상의 화음이야. 맞아. 됐어. 돌고래 완성. 대박. 자, 나도 꽃게 완성. 꽃게 완성. 아, 귀여워. 완전 귀엽지. 우리 멋진 친구들 소개하겠습니다. 먼저 멋쟁이 꽃게. 아, 고래. 아니요, 나는 돌고래요. 우와, 돌고래. 멋진 파란 돌고래네. 이 친구는? 나는 그거야. 안녕, 난 섹시한 조개야. 안녕, 나는 순수한 꽃게라고 해. 나는 않아. 보고라고 해. 우리 친구들 다양하게 바다에 사는 친구들이 모여있네. 얘들아, 근데 우리 더운데 바닷가에 들어가서 들어가자. 물놀이 좀 하자. 하자. 잠깐 기다려봐. 내가 가장 수영을 잘하니까 먼저 들어갈 거야. 알았다, 얼마나 잘하는지 보여줘. 큐! Under the sea, Under the deep, under the sea, under the deep. under the. 알리마 거기밖에 몰라? 모든 부분이 다 안다다디네. 들어가 주세요. 자, 준비해줘. 하나, 둘, 셋. 자, 들어간다. 바다로. 우와, 뜬다. 나는 돌고래. 누가 나를 미워하라. 이번엔 꽃게 뜬다. 좀 섹시하게 들어가 볼까? 옆으로. 이왕이면 옆으로 한번 들어가 볼까? 꽃게니까. 덥다. 그냥 콩더. 꽃게 진짜 옆으로 떴다. 뜬다. 이번에는 우리 붕어 씨가 나는 미끄러지듯이. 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 저렴이 우리도
두 개도 좀 나도 할래 배우마. 나. 나도 두 개. 이게 내가 그럼 이거 할게. 이거는 무거워서 빠질 것 같아. 보고. 나처럼 밥을 많이 먹은지 배가 빵빵해. 맞아. 내가 좀 배가 빵빵하지. 배가 완전 빵빵해. 그거는 바다에 수영 되게 잘해. 진짜? 엄마 돌고래 꽃게도 재밌게 놀고 있다. 붕붕 뜨네. 나는 원래 섹시한 가리비를 좋아해. 가리비야 내가 간다. 와 뒤집어졌다. 배가 뚱뚱해서 뒤집어졌나 봐. 배가 무거워도 와 얘네 되게 잘 논다. 라라라라라라라. 안돼. 보고. 너는 나의 이상형이란 말이야. 와너 취향 되게 특이하다 붕어야. 돌고래하고 꽃게가 사랑에 빠졌다. 어머. 이런 안돼. 나는 있잖아 세상에서 갖고 싶은 지갑이 있는데 이 조개 지갑이야. 정말 오늘 쇼핑 즐거웠어. 지갑이 너무 조그마지 내 몸에 비해. 배우마 눈 감아봐. 내가 왜? 서프라이즈 준비했어. 눈 감아. 서프라이즈! 자, 눈 감아봐. 서프라이즈! 배우마. 자, 눈만 감고 손 오른손 내밀어봐. 만져봐 이게. 거울 뭐야? 다시 한 번 만져봐. 찡그도. 만져봐. 뭐야? 이거는 마치 빵 같은데. 눈 떠봐. 삶은 계란. 눈 떠봐 배우마. 대박 재밌겠다. 물폭탄이네. 배우마. 우리가 이렇게 바닷속에는 파도가 치잖아. 웨이브. 배우마 웨이브 한번 해. 웨이브. 그렇지. 이 파도를 치니까 얘도 힘들어. 파도가 칠 수 있으니까 우리가 물파도 만들어주자. 좋아. 물폭탄 맛. 너희들이 우리 친구 바다 친구들이 아무리 태풍과 폭풍과 파도가 심한 파도가 쳐도 얼마 건지는지 보는 거야. 좋아. 우리 친구들 파도 큰 파도가 대박! 너무 시원해. 너도 해봐. 눈을 갑자기 두려워했니? 왜 겁에 떨고 있니, 알리마? 좋아. 친구들. 라라라라라라. 나는 무겁다. 오! 물탱크다! 와 재밌다. 진짜 재밌다. 너무 재밌다. 이거 또 하고 싶어. 막 재밌어. 너무 재밌죠. 와 진작에 이거 할 배우마 거야. 원래 우리 기차 타고 갈 때 뭐 먹지? 기차 타고 갈 때 삶은 계란. 그치. 응. 삶은 계란 원래 어디에다 이렇게 터트리는 거야? 삶은 계란을 빵 머리에 터뜨리는 거야. 물풍선도 머리에 하는 건데 너 한번 해볼래? 아니 안 할래. 무서운 여자야. 이럴 줄 몰랐어 시온이 엄마. 이럴 줄 몰랐다. 배우마 괴롭히지 않을게. 배우마 너무 재밌지. 너무 재밌죠. 그래. 나는 이게 너무 이건 좋아. 와 뚝딱뚝딱. 불가사이다. 불가사의를 만들었디요. 우와. 띄워줘 네가. 불가사이 띄우고 그러면 우리가 이제는 또 바다 친구들도 보내줘야 보내줘야 돼. 되니까 불가사이 띄우면서 배우미가 잠깐 인사해줘. 알았도. 자 불가사이 안녕. 불가사리들 조심히 잘 가. 마지막 물폭탄이 와도 너희들은 견디면서 살아갈 수 있어. 파이팅! 얘들아 마지막은 배우미에게로 갑니다. 알람TV 친구들 집에서 물놀이 많이 하고 재미나게 좋은 하루 되세요. 안녕. 무서운 여자야.